จร ไว้งานหน้า พ้อกันใหม่ สวัสดีครับผมพี่น้อง พบกับรายการนดนี่ลี่เว้า มื้อนี้มีข่าวด่วน แม่พญาหมอลำใจเกินร้อย บอย ศิริชัย ได้โพสต์อำลาลงหมอลำใจเกินร้อย ไม่อยากไล่ลาลับกลับหรอกนา เกือบ 10 กว่าปีนะ เห็นคุณแม่เพ็ญนภา ผ่องพันธุ์นะครับผม ได้อยู่บนเวทีหมอลำใจเกินร้อย บอย ศิริชัย ร่วมสร้างสีสันกับหัวหน้าบอย ศิริชัยนะ เป็นเวลาเกือบ 10 ปีนะ มื้อนี้คุณแม่เพ็ญนภาก็ได้โพสต์อำลาแฟนคลับแฟนเพลงหมอลำใจเกินร้อย บอย ศิริชัยนะครับผม เหตุผลอันใดก็ซ่างก็ตามแต่นะ ขอเป็นกำลังใจให้คุณแม่เพ็ญนภา ผ่องพันธุ์ เดินเส้นทางนี้ ถือว่าคุณแม่เพ็ญนภา ผ่องพันธุ์นี่เป็นรุ่นครูบาอาจารย์ สอนลูกสอนหลาน สอนหมอลำน้องๆ ลูกๆ รุ่นใหม่ๆ ได้สืบสานวัฒนธรรมหมอลำอีสานของเฮา คุณแม่เพ็ญนภาก็ได้สอนหลายๆ คนให้โด่งให้ดัง กลอนลำที่พี่น้องจำได้ดังๆ นั่นก็คือครับ ถึงบทร้ายก็ต้องร้ายนะแม่พี่น้อง มีผู้ใดจำได้บ่ครับผม นั่นล่ะครับผม สำหรับคุณแม่เพ็ญนภา ผ่องพันธุ์นะครับ จะไปขึ้นสังกัดวงใด ก็ให้พี่น้องรอติดตามนะครับ รอให้กำลังใจคุณแม่เพ็ญนภา ผ่องพันธุ์เฮาก็แล้วกันนะครับ บ่ว่าสิไปอยู่ไส คุณแม่เพ็ญนภา ผ่องพันธุ์เฮาปังๆ ดังๆ ไปเด้อครับเด้อ ขอบคุณหลายๆ ครับ สวัสดีครับ